สวัสดีครับ สวัสดีเอฟซีพ่อแม่พี่น้องสู่ผู้สู่คนครับ โก้อีสานพาแดกมาแล้วครับผม มาพี่น้องมา มื้อนี้ได้ยำพี่น้อง ยำไส้ตัน จวดจาดพี่น้องเอ้ย ไม่คิดอยาก นี่พี่น้อง ยำไส้ตัน โอ้ น้ำยำนี่ ถามว่ารสจัดจ้านขนาดนี้พี่น้อง ผักก็สิมีหลายอย่างพี่น้อง สลัดกรอบ โหระพา สีลาว สีจีน หอมบั่ว ผักบุ้งพี่น้อง หลายอันพี่น้อง หลายอย่าง บ่ได้จัดโดนแล้วล่ะพี่น้อง ยำไส้ตัน ครับ ฝากจักหน่อยพี่น้อง กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่ง กดติดตาม ก็เพื่อเป็นกำลังใจให้โก้อีสานพาแดก ขอบคุณพี่น้องหลายๆ ครับ ที่ให้เกียรติติดตามรับชมโก้อีสานพาแดก บ่ว่าสิเป็นในประเทศหรือว่าต่างประเทศครับ ที่คอยเติมกำลังใจให้โก้อีสานพาแดกตลอดมา ขอบคุณหลายๆ พี่น้อง มาพี่น้องมา บ่เว้าหลายอย่างแล้ว หิวข้าวแล้ว ตำไส้ตันพี่น้องเอ้ย บ่แม่นน้อยๆ เด้อพี่น้อง ใหญ่จังหน่อยก่อน มัน เป็นยำเด้อพี่น้อง มีหอมใหญ่พร้อม ข้าวเหนียวรองคอจังหน่อยก่อน เพื่อกันเจ็บท้องนะ น้ำยำเนี่ยว่าจัดจ้านพี่น้อง จวดจ้านเลย ใหญ่เลย เอาเลยบ่ล่ะ จวดจ้าดคักพี่น้อง ผักบุ้งกรอบดีดี หอมบัวงามงามพี่น้อง แต่ว่าเผ็ด โอ้ย ยำไส้ตันพี่น้อง ยำไส้ตัน โอ้ ให้ว่าสูตรน้ำยำให้ว่าเข้มข้นขนาดพี่น้อง ใส่กับผักหลายอย่างพี่น้อง คักคือเก่า จวดจัด น้ำยำนี่ให้ว่ามีความ โอ้ สามรสล่ะพี่น้อง สามรส คัก ครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ ครับ กับบรรยากาศหนาวๆ เสื้อใส่สองตัวเลยพี่น้อง เป็นหยังคือใส่สองตัวพี่น้อง มันหนาวดิ เสื้อตัวนี้มันนั่นซื้อมาแล้วคอมันยาวโพดพี่น้อง บ่ได้ลืมเบิ่งคอมันซะแล้ว ก็เลยใส่ตัวทางนี้ แล้วก็มาใส่ตัวทางนี้ คันมันยาว ยามแฮงโพด คอจั่งใดก็ใหญ่ครับ ครับ สำหรับคลิปนี้ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ คือเก่าล่ะพี่น้อง ร่ำๆรวยๆครับ มื้อนี้โก้อีสานพาแดกขอตัวจากลาไปก่อน สวัสดีครับผม